윤기가 가득한 빨간 어묵볶음입니다. 제가 휴대폰이 고장나서 그동안 영상을 못 찍었는데 다시 부지런히 한번 올려볼게요. 어묵은 300g 적당한 크기로, 양파는 4분의 1개, 다진 마늘, 파도 준비해줍니다. 고추장 하나, 맛술 2개, 진간장 하나, 알룰로스 2개, 다진 마늘 하나 넣고 잘 섞어주고, 기름 두른 팬에 버터 한 조각 넣고 파랑 마늘 먼저 넣고 향을 내주다가 양파 넣고 함께 볶아줍니다. 어묵 넣고 1, 2분 정도 볶아주다가 양념장 몽땅 넣어줄게요. 천천히 3분 정도 중약불에 천천히 졸여주고 마지막에 파랑 참깨랑 참기름만 둘러주면 윤기가 가득한 빨간 어묵이 완성됩니다. 요거 하나 있으면 냉장고가 든든합니다.